밥 반찬 굴비는 짭조름해야 제맛이죠. 그 맛을 결정하는 작업이 바로 염장입니다. 이곳은 법성포 굴비의 명성을 쌓아온 조상들의 작업 방식을 그대로 고수하고 있다고 합니다. 지금 무슨 작업하고 계시는 거예요? 염장하고 있는데요. 아, 염장이요. 어떻게 하는 거예요? 저도 한번 볼게요. 이렇게 조기가 있으면 네. 이렇게 아가미 벌려가지고 네. 여기 이렇게 넣고 이렇게 딱. 여기는 쉬운데 한번 해볼까요? 박사님 한번 해보세요. 여기. 저도 한번 해볼게요. 밑에서 이렇게 벌려서. 그렇게 하면 안 되지. 이렇게 잡아야 돼. 이렇게. 아, 이렇게 잡아서? 이렇게 잡아서? 그러면 여기다 소금을 넣어가지고 이렇게 딱 넣으면은 그게 염장 되는 거예요. 아가미 벌리기가 쉬운 것 같아서 힘들어요. 요령을 알아야 될 것 같은데. 저도 한번 해볼래요. 예. 밑으로 해서? 맛있는 아니. 고기만 식당에. 고기 머리가 안 돼. 앞에. 이렇게 해야지. 그래서? 이렇게 벌려? 아니, 한 손으로만 해야지. 어려워. 우리 다운 씨는 그냥 고기 맛있게 먹기만 했지. 이게 처음이니까. 먹을 수 있어요. 재밌네요. 굉장히. 이 아가미 간을 하면은 아가미 간으로 해서 이 소금 간이 스며듭니다. 그냥 여기다가만 넣어도? 예. 그래서 지금 이 아가미 간을 하면 그러니까 겉에 묻으면 이렇게 속까지 간이 안 배기니까 이렇게 아가미를 통해서 속까지 간이 되게 한다는 거군요. 사장님, 이게 조기의 종류도 중요한데 이게 소금이 중요하다면서요? 예. 어떤 소금을 쓰느냐에 따라서 소금은 예. 저희가 그 염산에서 나는 천일염 소금을 지금 우리가 갖다가 이렇게 작업을 하고 있습니다. 근데 소금도 그냥 바로 올해 생산된 소금보다 간수가 빠지면 좋다고 하던데 예. 여기는 몇 년 정도 된 소금 쓰나요? 3년 됐습니다. 와. 이게 이제 쓴맛이 좀 없어지고 네. 약간 이제 단맛이 나기 때문에 이 간을 해놓으면은 이제 더 맛이 담백하고 더 맛이 있습니다. 맞아요. 소금에 간수 성분에 마그네슘이 있는데 그게 음식에 넣으면 쓴맛이 나요. 예. 그래서 간수를 빼면 조기 맛도 그 단맛이 더해진다는 얘기죠? 감칠맛이. 예, 그렇습니다. 잎, 아가미, 몸통을 8시간 정도 소금에 절이는 섭관 과정을 거치면 조기를 옆걸이하게 됩니다. 우리가 익숙하게 보아온 줄줄이 굴비 형태가 갖춰지게 되는 거죠. 지금 뭐 하시는 거예요? 지금 여기 보다시피 지금 옆걸이 하고 있습니다. 옆걸이요? 이거 이렇게 엮어가지고 네. 시간 돼서 씻어서 걸어야 되거든요. 건조를 위해서. 그래서 이게 옆걸이가 엮어서 건다 해서 옆걸인 거예요? 저도 한 줄 엮어보고 싶었는데요. 이건 숙련자들의 영역이더라고요. 조기 20마리가 한 두름이죠. 요즘은 한 두름보다 10마리 한 줄씩 사는 소비자가 많다고 합니다. 다음은 엮어진 그대로 세척하는 작업을 하게 됩니다. 근데 이렇게 단계별로 하는 이유가 뭐예요? 이게 깨끗하게 이게 세척하기 위해서 단계별로 이렇게 하는 겁니다. 아, 소비자들이 안심하고 먹을 수 있겠어요. 저도 해볼게요. 자칫 이물질이라도 발견될 경우 업체는 물론 법성코 굴기에 대한 신뢰에도 흠집이 날 수 있기 때문에 세척 과정은 특히 중요합니다. 세척을 마치면 살이 꾸덕꾸덕해질 때까지 말리는데요. 자칫 위생 문제가 불거질 수 있어 실내에서 건조를 합니다. 건조까지 전 과정을 거치면 국내산 참조기가 영광굴비의 이름을 얻게 되는 거죠. 이후 영하 35도에서 급속 냉동시킨 뒤 다시 한번 꼼꼼히 점검해 진공 포장. 드디어 소비자를 만나게 됩니다. 염장, 엮거리, 세척, 건조, 포장까지 이러한 노고가 밥도둑 영광굴비를 만든 비결일 겁니다.